야, 근데 장작을 직접 패시네. 그게 몇 킬로인데? 몰라? 그냥 한 방 담아가라고 해서 담았는데. 너무 작게 담아온 거 아니야? 그런가? 장작을 너무 조금만 갖고 와가지고. 좀 더 가져가십시오. 그래 되죠. 네. 그 옆에 키로수 재서 가져가시면 돼요. 잘게 잘라놨습니다. 네. 꾹꾹 눌러 담아. 꾹꾹 눌러 담아. 옆에 키로수 재는 게 있어요. 꾹꾹 누른다고 되는 게 아니라. 뭐 부부 사기다 뭐 이런 거세요? 됐어, 이 정도 되지 않을까? 키로수 한번 또 재보세요. 이미 저만큼 갖고 왔어요. 많이 가지고 가셨는데? 잠시만요. 제가 저울 글로 가지고 갈게요. 잠깐 계셔보세요. 저희 호락호락한 사람들 아니에요. 왜 얘기를 해가지고 얼마 안 돼 생각보다. 작은 손도끼 하나만 주십시오. 저기 지금 장작으로 장난칠 치시는 분이 계셔가지고. 가서 뭐 하시려고? 진짜 오시는 거야? 진짜. 저 지금 잠깐만 몇 킬로지? 10kg, 10kg. 10킬로에 진짜 가까우시네. 지금 아니 지금 저희 장작 두꺼우면은 갈라드리려고 도끼가. 그런 거예요? 7킬로. 네. 7kg에 10,000원이었구나. 전 당연히 10kg인 줄 알고. 제가 봤을 때는 몇 킬로 같으세요? 13kg. 14킬로 될 것 같아요. 맞는 거예요. 지금 삼촌이 무게제인데. 무게제로 오신 거야. 그러니까 돈을 뜯으러 돈을 뜯으러 온 게 아니라 돈을 받으러 온 거야. 그쵸. 야, 잠깐만 있어봐라. 잠깐만. 야, 이거 생각보다 안 나가지? 자, 6.4. 6.4에 이게 딱 7킬로다. 7.2. 7.2. 13.6. 그러면 손으로 앉는 거 말고 손으로 들고 오실 수 있는 만큼 두 분이 들고 오시는 것까지 해서 2만 원에 드릴게요. 됐죠, 네. 그러면? 자, 태어나자. 가자. 두 손이라고 하셨으니까 면적 넓은 거 밑에 깔고. 아니. 여기 손바닥 말고 손바닥 말고. 요렇게. 이렇게. 이거 좀 내가 생각해도 그래요. 이렇게 되나요? 그거 콜. 손가락 콜. 이렇게는 뭐 꽤 들지. 진정한 가장의 모습 아니겠습니까? 가족들을 위해서. 빨리 껴줘, 빨리 껴줘. 야, 멋진 가장이다 진짜. 자, 난 출발한다. 아니야, 난 안 할래 그냥. 아니야. 기다려. 들고 가세요. 그냥 한 몇 개나 들고 가세요. 그쵸? 뭘 안 할래 하면서 다들 에이. 남편보다 2개 안 가지고 가는구만. 네, 그쵸. 양심적으로. 태연이도 갖고 가 2개. 태연이 갖고 갈래? 태연 이거 해. 이거 장가. 태연아, 그러는 거 아니야. 빨리 갖고 와. 아우, 좋아. 오늘 장작 부자다.